শুয়োর এবং বানর। এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরার নসিব ইয়ান বেশি ভালা, আঁরার নসিব ইয়ান বেশি ভালা। আগর পূর্বেকার জাতি অল, উম্মত অল এদিগ্গিন অপরাধ গরি তারা মুসলমান বাঁচিত ন ফারে। এদিগ্গিন অপরাধ গরি মুসলমান সমাজর মধ্যে আল্লাহ পাক পরওয়ারদিগারে আলম তারারে ছাড় ন দেন। মুহূর্তর মধ্যে যে জমিনর মধ্যে মুসলমান তারা গুনাহ গইজ্জে, জমিন ইয়াত্তুন উডিবার জমিনে সুযোগ ন দে, ফোয়ার ফরে জমিন দুই ভাগ অইয়েরে মুসলমান আল্লাহ পাক জমিনর ভিতরে ধসাই দিয়ে, নাউজুবিল্লাহ। আগর জমানার মানুষ অল যদি গুনাহ গরিতো, আল্লাহ পাক পরওয়ারদিগারে আলম গুনাহের কারণে মানুষর সুরত বিকৃত গরি দিতো, মানুষর সুরত শুয়োর এবং বানরর চেহারা বানাই দিতো, সুরত বিকৃত গরি দিতো মুসলমান। আঁরা হনো তারাত্তুন বারা অপরাধ হনো হম গরিদ্দে নয়, বরং সে তারাত্তুন বারা হাজার গুণ অপরাধ বেশি গরির, বেশি গরির, বেশি গরির। তারাত্তুন বারা হাজার গুণ অপরাধ গরনর ফরও আল্লাহ পাক এমন জঘন্য গজব আঁরারে ন দেদ্দে, একমাত্র নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দোয়া এবং মুসলমান উসিলায়। বড় গরি হন, সুবহানাল্লাহ। لوح بھی تو، قلم بھی تو، تیرا وجود الکتاب۔ لوح بھی تو، قلم بھی تو، تیرا وجود الکتاب۔ گنبد آبگینۂ رنگ، تیرے محیط میں حباب۔ گنبد آبگینۂ رنگ، تیرے محیط میں حباب۔ عالم آب و خاک میں تیرے وجود سے فروغ۔ ذرۂ ریگ کو دیا تو نے طلوع آفتاب۔ সরকারে দু আলম হাবিবে কিবরিয়া সব সময় আল্লাহ পাকর দরবার দোয়া গরিতো, পরওয়ারদিগারে আলম, অনে আঁর পূর্বে উম্মত অলরে যে আজাব দিতেন, খসফর আজাব, মসখর আজাব, কসফর আজাব, গুনাহ গরিলে চেহারা বিকৃত গরি দিতেন, গুনাহ গরিলে তারারে সাথে সাথে জমিনর মধ্যে ধসাইয়েরে ধ্বংস গরিতেন। ও পরওয়ারদিগারে আলম, আঁর উম্মত অইলদে কি গুনাহগার উম্মত, ইতারার ঈমান বেশি দুর্বল, ঈমান বেশি দুর্বল। ও পরওয়ারদিগারে আলম, আঁর উম্মত অল তারার ঈমান দুর্বল, যার কারণে তারা শয়তানর ধোঁকাত পড়ি তারা গুনাহ গরে। ও আল্লাহ, অনর দরবারত আঁই ফরিয়াদ গরির, আঁর উম্মত অলরে অনে পূর্বে উম্মত অলর মতো গুনার কারণে লাঞ্ছিত ন গইজ্জন, বেইজ্জত ন গইজ্জন। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরার পয়গম্বর আশ্বাস দিয়ে, নবী, অনর উসিলায় অনর উম্মত অলরে আমি আল্লাহ আগর উম্মতর মতো বেইজ্জত ন গরিয়ুম, লাঞ্ছিত ন গরিয়ুম। বড় গরি হন সুবহানাল্লাহ। ما كان الله ليعذبهم وأنت فيهم وما كان الله معذبهم وهم يستغفرون. এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, মুহাদ্দিসিনে কেরাম বয়ান ফরমার, মাদক সেবন গরনর কারণে মুসলমান, জুয়ার কারণে, নাচ গানর কারণে আল্লাহ পাক পরওয়ারদিগারে আলম জি মানুষ অলর সুরত বিকৃত গরি দিবো হইয়্যে। মুহাদ্দিসিনে কেরাম বয়ান ফরমার, পয়গম্বরর হতা মিথ্যা নয়, পয়গম্বরর ভাষা মিথ্যা নয়, ওয়াদা মিথ্যা নয়। মূলত বাস্তব যদি শুয়োর এবং বানরর চেহারা ন গরিলেও আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলর স্বভাব চরিত্রর ভিতরে শুয়োর এবং বানরর আখলাক স্বভাব চরিত্র ঢুকাই দিবো। নাউজুবিল্লাহ। মানুষর ভিতর আর মানুষত্ব ন থাকিবো, শুয়োর এবং বানরর আখলাক, তবিয়ত, চরিত্র মানুষর ভিতরে আই যাইবো। ইন তারার ভিতরে কি গরিবো? মানুষ পালন গরিবো, শুয়োর এবং বানরর মতো হিংস্র প্রাণীর মতো মানুষ বসবাস গরিবো। এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, শুধু তা নয়, মাদক ইয়ান কেন হারাম জিনিস হবা। আল্লাহর পয়গম্বর বয়ান ফরমার, ও মাদক সেবনকারী ভাইঅল, ও যুবক ভাইঅল, যৌবনকাল ইয়ান হরে নষ্ট গরো ন নে। যৌবনকাল ইয়ান বড় দামি, যৌবনকাল ইয়ান সবচাইতে বড় দামি হায়াত ন নে। যৌবনকালর এবাদত আল্লাহর দরবারত বেশি কবুল ন নে। আল্লাহর পয়গম্বর বয়ান ফরমার, কিয়ামতর ময়দানর মধ্যে আল্লাহ পাক পরওয়ারদিগার আলম আরশর নিচে 2 নম্বরর ছায়া ফইন্নাম মানুষ অইলদে কি একমাত্র যুবক অলর স্থান। বড় গরি হন সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, وشاب نشأ في عبادة الله। আল্লাহ পাক পরওয়ারদিগার আলম কিয়ামতর ময়দানর মধ্যে নিজর আরশর নিচে আল্লাহ পাক পরওয়ারদিগার আলম যে সাত প্রকারর মানুষ অলর ছায়া দান গরিবো। 1 নম্বরর মধ্যে মুসলমান ন্যায় পরায়ণওয়ালা বাদশা, দ্বিতীয় নম্বরর মধ্যে মুসলমান ওই যুবক অল, যারার যৌবনকাল আল্লাহর এবাদতর মধ্যে হাডায়, ওই যুবক অল যারার যৌবনকালর মধ্যে মুসলমান মাদকত্তুন হেফাজত গরে, ওই যুবক অল মুসলমান যে সমস্ত যুবক ভাই অল নিজর যৌবনকাল নাচ গান মুসলমান গুনাত্তুন হেফাজত গরে। সুবহানাল্লাহ। کسی خاک پہ خاک مت کر اپنی زندگانی کو، کسی خاک پہ خاک مت کر اپنی زندگانی کو، جوانی فدا کر اس پر کہ جس نے دی جوانی کو، جوانی فدا کر اس پر کہ جس نے دی جوانی کو۔ یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو، یہ چمن صحرا بھی ہوگا، یہ خبر بلبل کو دو، تاکہ اپنی زندگی کو سوچ کر قرباں کرے، تاکہ اپنی زندگی کو سوچ کر قرباں کرے۔ ও যুবক ভাইঅল, যারা শয়তানর ধোঁকাত ফরি যারা মাদক সেবন গরন, যারা মদ হন, গাঁজা হন, আইজো পর্যন্ত নেশার লই জড়িত আছন, ও ভাই, তওবা গরন, তওবা গরন। অনে মনে গরন, অনে নেশা হাইয়েরে নিজর হতি নিজে গরির। মাইনষত্তু আঁরে হোয়া ফরে, মাইনষত্তু হোয়া ফরে। অনে মনে গরন দে, অনে মাদক সেবন গরিলে নিজর হতি গরন দে, ন, ন ভাই। মাদকর ভিতরে হনো লাভ নাই, মাদকর ভিতরে হনো উপকার নাই। যারা মাদক সেবন গরে মুসলমান, মাদকর ভিতরে মুসলমান শরীর নষ্ট, যৌবন নষ্ট, অর্থ নষ্ট, ইজ্জত নষ্ট, হনো ধরনর ফায়দা নাই। সবচাইতে সম্পূর্ণ বেয়াগ্গিন মুসলমান হতিকে হতি, হতিকে হতি একমাত্র মাদকর ভিতর, নাউজুবিল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, হে উম্মত, তুয়ারা মনে গরো মাদক ইয়ান এক্কান গুনাহ। তুই তো মনে গরর মাদক ইয়ান গুনাহ এক্কান, নয়, নয়। রসুলে বয়ান ফরমার, الخمر أم الخبائث، الخمر أم الخبائث। মাদক অনেক গুনাহের মূল, মাদক অনেক গুনাহের মূল। এক গুনাহের ভিতরে শত শত গুনাহ নিহিত, নাউজুবিল্লাহ। মাদক সেবন গইল্লে তুই গুনাহ এক্কান মনে ন গইজ্জো। উম্মুল খাবাইস। একজন মাদক সেবনকারীর কাছে সমাজ অনিরাপদ। হন, যারা নেশা গরে, যারা নেশাগ্রস্ত থাকে, মাদক সেবীর হাছে সমাজ নিরাপদ ন অনিরাপদ? অনিরাপদ। হন না, নিরাপদ ন অনিরাপদ? অনিরাপদ। একজন মাদক সেবীর হাছে নিজর পরিবার অনিরাপদ। একজন মাদক সেবীর হাছে নিজ সন্তান অনিরাপদ। একজন মাদক সেবীর হাছে মা বাপ অনিরাপদ। একজন মাদক সেবীর হাছে নিজর স্ত্রী অনিরাপদ। একজন মাদক সেবীর হাছে সমাজর নারী অনিরাপদ। আল্লাহর পয়গম্বর ফরমার, উম্মত, তুই মনে ন গইজ্জো গুনাহ এক্কান, উম্মুল খাবাইস, অনেক গুনাহের মূল। মুসলমান যারা নেশা পান গরিবো, মাদক সেবন গরে, তারা মুসলমান একজন মানুষরে কতল গরিতে হনো দ্বিধা ন গরিবো, হনো ধরনর ফিকির ন গরিবো। যারা মাদক সেবন গরে মুসলমান, তারা নিজর জন্মদাতা মা বাবারে হত্যা গইত্তে মুসলমান দ্বিধা ন গরিবো। শত শত ইতিহাস ঘটনা ঘটের দে মুসলমান, মাদক সেবন গরি মুসলমান নিজর জন্মদাতা বাফরে কতল গইজ্জে, মারে খুন গইজ্জে দে একমাত্র মুসলমান। নেশা গরিত ন ফারি মুসলমান, মা বাফ নেশার জোগান ন দনর কারণে হাই আইস্যে দে জিনিস ইন হাই ন ফারদ্দে মুসলমান, ইতার হাতর মধ্যে মুসলমান মা বাফ অনিরাপদ। বড় গরি হন নাউজুবিল্লাহ। جب حسن تھا ان کا جلوہ نما انوار کا کیا ہوگا، جب حسن تھا ان کا جلوہ نما، انوار کا عالم کیا ہوگا۔ ہر کوئی فدا ہے بندے کے تو دیدار عالم کیا ہوگا۔ ہر کوئی فدا ہے بندے کے تو دیدار عالم کیا ہوگا۔ قدموں میں جبیں کو رہنے دو، قدموں میں جبیں کو رہنے دو، چہرے کی تصور مشکل ہے۔ قدموں میں جبیں کو رہنے دو، چہرے کی تصور مشکل ہے۔ جب چاند سے بڑھ کر ایڑی ہے، جب چاند سے بڑھ کر ایڑی ہے، رخسار کا عالم کیا ہوگا۔ جب چاند سے بڑھ کر ایڑی ہے، رخسار کا عالم کیا ہوگا۔ ایک سمت علی، ایک سمت عمر، صدیق ادھر، عثمان ادھر۔ ایک سمت علی، ایک سمت عمر، صدیق ادھر، عثمان ادھر۔ ان جگمگ جگمگ تاروں میں مہتاب کا عالم کیا ہوگا۔ ان جگمگ جگمگ تاروں میں مہتاب کا عالم کیا ہوگا۔ এ মুসলমান ভাই বন্ধু অল, মুরব্বি অল, সত্যিকার যদি অনে নবীর আশেক অইয়ন দে বাপ, নবীর প্রতি যদি মায়া অনর ভিতরে থাকে দে অয়, নবীর প্রতি যদি দরদ মোহাব্বত যদি অনর ভিতরে থাকে দে অয়, অনত্তু যদি মরা ফরিবো দে ইয়ান যদি অন্তরর ভিতরে থাকে দে অয়, অ ভাই, হাত জোর গরি হর, নেশাত্তুন বাঁচি আইজো গই, নেশা গইল্লেও তওবা গরো, নেশা গইল্লেও তওবা গরো। নেশা যদি অবস্থার মধ্যে মুসলমান যদি অনে মৃত্যু বরণ গরন দে অয়, পয়গম্বরে বয়ান ফরমার যে যতটুকু মুসলমান নেশা জাতীয় দ্রব্য দুনিয়ার জমিনর মধ্যে পান গরিবো, আল্লাহ পাক পরওয়ারদেগার আলম ততটুকু মুসলমান জাহান্নামর ভিতর রক্ত এবং পুঁজ ওই বন্দার মুসলমান শরীরর মধ্যে মুসলমান পান গরাইবো। বড় গরি হন, নাউজুবিল্লাহ। এতল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, নেশা গরে দে মানুষ অলর ভিতরে মুসলমান অনেক গুনাহ নিহিত আছে, অনেক গুনাহ নিহিত আছে। আল্লাহর পয়গম্বরর সাহাবী হযরত ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, আগর জমানাত একজন বড় দরবেশ বুজুর্গ আছিল মুসলমান, যিবা সবচাইতে এলাকার ভিতরে বড় বুজুর্গ, বড় আলেম, এবাদত গুজার দরবেশ আছিল মুসলমান। মুসলমান পাঁচ ওয়াক্ত নামাজ মুসলমান মসজিদর মধ্যে আদায় গরিতো। একজন বড় বুজুর্গ, বড় আলেম, রেগুলার মুসলমান মসজিদর মুক্তদি আছিল মুসলমান, নামাজ আদায় গরিতো মুসলমান। যারা অনেক মানুষ অল আছে, অনেক নারী অল, খারাপ চরিত্র নারী অল আছে মুসলমান, যারা মুসলমান আলেমর প্রতি মুসলমান কুদৃষ্টি রাখে, এমন অনেক নারী অল সমাজর মধ্যে বসবাস গরে, নাউজুবিল্লাহ। ওমর ফরমাদ্দে, হদ্দে শরাব ইয়ান কেনে অনেক গুনাহ, অনেক গুনাহের মূল কেনে? বড় আলেম, বড় বুজুর্গ, ইবার উগ্গুয়া এলাকার খারাপ মহিলা, একজন নারী পতিতা আসক্ত অই, বা টার্গেট ইবারে খারাপর সাথে জড়িত গরিবো। খারাপর সাথে কি গরিবো? জড়িত গরিবো। টার্গেট আছে। প্রতিদিন সই গরে, কিভাবে কৌশল গরে। যখন ওই দরবেশ যখন মসজিদত্তুন নমাজ ফরি বাইরে ঘরত যাইতে রাস্তা বাইরে গিয়ে, এক যুবতী নারী খুব পর্দা সহকারে যাই হদ্দে, হুজুর, অনত্তে কার বাড়ি যা ফরিবো? আঁর মা বেশি অসুস্থ, ফরান যার যার, আঁর মা হইয়ে দে, অনরাত্তে এক্কা তওবা গরাইবল্লাই। আচ্ছা, মসজিদর হুজুর যদি হনো মানুষ আইয়েরে হঅ দে অয়, হুজুর, আঁর মা লবে যান, সাকারাত চলের, উগ্গুয়া মাইয়া মাইয়াফুয়া যদি ডাকে দে অয়, ন যাই ফারিবো না? ন যাইলে ইয়ার ফদ্দিন সরি থাকিবো না? যা ন ফরিবো? যাই, যহন ঘরর ভিতরে ঢুইক্কে, খুব কৌশল গরিনি, ঢুকনর সাথে সাথে দরজা লক গরি দি, বন্ধ গরি দি। কিয়া? ওই প্রতিটা খারাপ চরিত্র নারী ইবার টার্গেট কি? ওই বুজুর্গ ইবারে খারাপর মধ্যে জড়িত গরন, অবৈধর মধ্যে লিপ্ত গরন, ইবার সাথে যৌন জড়িত। মুসলমান, ওই নারী ইবা দরজা জানালা চতুর্দিকে লক গরি দি, বন্ধ গরি দি। ওই দরবেশ বুজুর্গ ইবারে মুসলমান অফার দি, আঁই অনরে ঘরত্তুন বাইর অইতো ন দিয়ুম, এত্তু যদি বাইর অন দে অয়, মাত্র সমাজর মানুষ বেগ্গুন ডাকিয়ুম, অনর ইজ্জত নষ্ট গরিয়ুম, মানুষর হাছে প্রকাশ গরিয়ুম, মসজিদর ইমাম সাব আঁর উঅরে খারাপ গরিয়েরে আঁর ঘরত্তুন বাইর দিয়ে, আঁই প্রকাশ গরি দিয়ুম, মানুষ ডাকিয়ুম। যদি আঁই অনরে তিন্নান অফার দিন, এত্তু যদি অনে হনো এক্কান যদি অফার বাছি ন লন দে অয়, 1 নম্বর অফার অইলদে কি, ওই টেবিলর মধ্যে মদর উগ্গা গেলাস আছে, নইলে অনত্তুন মদর গেলাস ইবা ফান গরা ফরিবো। দ্বিতীয় নম্বরর মধ্যে ওই বিছানার মধ্যে উগ্গা নবজাতক শিশু, উগ্গা ছোড মাসুম বাইচ্চা আছে। টেবিলর মধ্যে ছুরি আছে, অনত্তুন নইলে ছুরি দিয়েরে ছোড মাসুম বাইচ্চা ইবা কতল গরা ফরিবো। আর না হয় অনত্তুন আমার সাথে অবৈধ হাজর মধ্যে লিপ্ত অওয়া ফরিবো, নাউজুবিল্লাহ। হাম হওয়া। এত্তু এক্কান না এক্কান গরা ফরিবো। যদি ন গরন দে অয়, আঁই এই মাত্র ডাকিরে মানুষ, অনর ইজ্জত নষ্ট গরিয়ুম, মানুষর হাছে অনরে গছাই দিয়ুম, অনরে বেইজ্জত গরিয়ুম। মুসলমান, আল্লাহওয়ালা বুজুর্গ ইবা চিন্তা গরিল যে তিন্নান অফার আঁরে তে জড়িত গরিতো চার, এক্কানত্তুন এক্কান মারাত্মক অপরাধ গুনাহ ন নে। নইলে জেনার ভিতরে লিপ্ত অওয়া ফরিবো, বড় গুনাহ, আর ন হয় উগ্গা ছোড মাসুম বাইচ্চারে কতল গরা ফরিবো, ইয়ান আরো বড় গুনাহ। আমার জীবনর ভিতরে হনোদিন আঁই হনোদিন হারাম লোকমা, হারাম হনো খাবার আঁর মুখর মধ্যে ন দি, হনোদিন মদ, হনোদিন আঁই সেবন ন গরি। আঁর জীবনর এই দাগ কেনে আঁই লাগাইয়ুম, আজিয়া কেনে মাদক সেবন গরিয়ুম? শেষ পর্যন্ত মুসলমান নিজে সিদ্ধান্ত গ্রহণ গরিল, ফোয়া কতল গরন ইয়ান তো এক্কান জান হত্যা গরন, ইয়ান বড় পাপ ন অইবো নে? অন্যায়ভাবে মানুষ কতল গরন ইয়ান তো মানুষর হনোদিন আখলাক অইত ন ফারে, ইয়ান বড় গুনাহ। ইয়ান আঁর দ্বারাই সম্ভব নয়। দ্বিতীয় নম্বরর মধ্যে যে ওই নারীর সাথে আঁরে অবৈধর মধ্যে জড়িত, আঁই কেনে নিজর সতীত্ব নষ্ট গরিয়ুম? না, না। কিয়ামতর ময়দানর মধ্যে যদি আঁই ইবার সাথে খারাপর মধ্যে লিপ্ত অই দে অয়, ইবা জাহান্নামত গেলে ইয়ানর মধ্যে আঁরেও বেড়াইয়েরে জাহান্নামত আঁরে ন নিবো নে? না, না, ইয়ানও মারাত্মক গুনাহ। সবচাইতে মুসলমান, আল্লাহর ওলি ইবা তিনুয়ান গুনার ভিতরে মুসলমান নরমাল গুনাহ মনে গইজ্জে দে, ইয়ান আঁই দেখি দে একমাত্র সিদ্ধান্ত, টেবিলর উঅরে যে মদর গেলাস আছে, ইবা পান গরন, নাউজুবিল্লাহ। আর দুনিয়াত মারাত্মক, এরে গুরা দেখি তো হন না, হনো মতে মাদক এক গেলাস হাইয়ে না, হনো মতে কে যাইতে পারি নিছে। মুসলমান, কিতাবর ভিতরে আছে, ওই বুজুর্গ ইবা যহন সিদ্ধান্ত গ্রহণ গরিল যে নরমাল না মাদক সেবন গরিবো, মুসলমান, যহন টেবিলত্তুন লইয়েরে মদর গেলাস লইয়েরে মাদক সেবন গইজ্জে, মাদক সেবন গরনর কারণে মুসলমান যহন নেশাগ্রস্ত অবস্থার মধ্যে, যহন মাথার চেস নাই, মুসলমান, নেশা অবস্থার মধ্যে মুসলমান হাম এক্কানও বাকি ন রাকে। টেবিলত্তুন ছুরি লই মুসলমান জীবন্ত ছোড মাসুম বাইচ্চা ইবারে কতল গরি ফেলাইয়ে। শুধু তা নয়, মুসলমান, নেশাগ্রস্ত অবস্থার মধ্যে মুসলমান ওই নারীর সাথে মুসলমান খারাপর মধ্যে জড়িত অইয়ে, নাউজুবিল্লাহ। এক্কান গইজ্জে দে, তিনুয়ান গইজ্জে দে। এক্কানত জড়িত অইয়ে দে অটোমেটিক আরগিন আই গিয়ে। আল খামরু উম্মুল খাবাইস। ও যুবক ভাই, নেশা ইয়ান মারাত্মক অপরাধ। এর ভিতরে অনেক গুনাহ আছে। যে নেশা গরে, ইবা মা বাবার সাথে হনোদিন আদব রক্ষা ন গরিবো, একজন মুরব্বির সাথে হনোদিন সুন্দর আচরণ ন গরিবো, ওই মাদক সেবীর কাছে সমাজ অনিরাপদ, দেশ অনিরাপদ। এতল্লাই মাদকত্তুন নিজরে বাঁচো, মাদকত্তুন নিজরে বাঁচো। যারা মাদক সেবন গরি, আজিয়াত্তুন তওবা গরি, আজিয়াত্তুন তওবা গরি, আল্লাহ পাক পরওয়ারদিগার আলম এই সমাজ ইয়ানরে মাদক মুক্ত সমাজ হিসাবে কবুল গরক, আমিন হন। এই এলাকার যুবক ভাই অলরে আল্লাহ পাক পরওয়ারদিগার আলম যত ধরনর অন্যায় অপরাধ, যত ধরনর অপরাধ গুনার কাজ আছে, সমস্ত গুনাত্তুন আল্লাহ যুবক অলরে হেফাজত গরি, এই ফারার যুবক অলরে আল্লাহ পাক ইসলামল্লাই কবুল গরক, বড় গরি হন, আমিন। আল্লাহ পাক পরওয়ারদিগার আলম এই আয়াতে কারিমাত চাইরগান জিনিস হারাম গইজ্জে হইলাম। 1 নম্বর আল খামরু, মাদক, নেশা, কিয়ামত পর্যন্ত হারাম। দ্বিতীয় নম্বর মধ্যে ওয়াল মাইসির, জুয়া খেলা, জুয়া খেলা। আগে জুয়া খেলাইতো দে, আমার দুই চার পাঁচজন লাগিতো। ন বা, দুই চার 10 বছর আগে জুয়া কে এনে খেলাইতো, গা খেলাইতো, দুই চার পাঁচজন বয়া ফইতো। এনে নে, আত তুলি মোনাজাত দুই চাইরজন অইলে খেলা। আর এহন ইতারা দুই চাইরজন ন লাইবো, তারা সিস্টেম গরি দিয়ে গা গায় খেলা দেহন। কি খেলা দে? গা গায় খেলা দে। অনলাইন ভিত্তিক যে ইহুদি খ্রিস্টানর চক্রান্ত, মুসলমানর যুবক অল, এডে হইত ন ফারি। আঁর এলাকাত হমত দুই চার পাঁচজন আছে দে, দুই চার 20 লাখ টিয়ার মালিক। হাইবল্লা ভাত তুল ন ফার। এই অনলাইন জুয়া খেলাই খেলাই মুসলমান অলর যুবক অল হাজ ফেলাই দি, কর্ম বাদ দি, বউ ফোয়ার হবর নাই, আছে মোবাইল উগ্গা লই, টিয়া 10-20 হামাইয়ে 10 টিয়া ভরিত ফারে রে, এদ্দুর ন লাইবো, 10 টিয়ারে খেলাইত ফারে। যুব সমাজ ধ্বংস গিয়ে, নষ্ট গিয়ে। আল্লাহর হাছে দোয়া গরি, আল্লাহ পাক আঁরার যুবক ভাইরে কবুল গরক, আমিন বলি হন। আল্লাহ পাক পরওয়ারদিগার আলম এই এলাকার যুবক ভাইরে ইসলামল্লা কবুল গরি, এই এলাকার মধ্যে ইসলামর নূর, ইসলামর বাতি আল্লাহ পাক জ্বালাইবার তৌফিক দান গরক, আমিন সুম্মা আমিন। ওয়া আখির দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন।